Good morning, children. How are you all? I am P. Shamala, KGBV Kalsapadu, Social Studies CRT, Kadapa District. Okay. During this pandemic situations, everybody should follow safety measures. Stay home, stay safe, always wear a mask. Okay, children. Let us start our class. Earth on which we live is full of diversity. Manam nivasistunna bhoomi pai ento vaividhyata undi. We saw in the previous classes about some aspects of this diversity. Oceans, continents, mountains, plateaus, plains, etc. In the earlier classes, we discussed diversity on the earth. What is diversity? Diversity means existence of different geographical structure on the earth, like oceans, continents, rainfall, etc. In this lesson, we shall study about another form of diversity, that is temperature. Temperature varies from place to place on the earth. Some regions are warm, while some regions are so cold as they are covered by ice throughout the year. Rendu pradeshala madhya ushnogratalo tedalanu manamu ikkada gamaninchagalam. Temperature difference between place also causes winds and rain. Temperature and rainfall affect life in very critical ways. Plants and animals depend upon heat and water. ఉష్ణోగ్రత వర్షపాతం మన జీవితాలపైన ఎంతో ప్రభావితం చేస్తాయి. అదేవిధంగా సూర్యరశ్మి నీటిపై ఆధారపడి చెట్లు జంతువులు బతుకుతాయి. ఇన్ దిస్ చాప్టర్ వీ విల్ స్టడీ అబౌట్ వేరియేషన్ ఇన్ టెంపరేచర్ ఇన్ డిఫరెంట్ పార్ట్స్ ఆఫ్ ద వరల్డ్. యు నో దట్ ద సన్ ఈజ్ ద సోర్స్ ఆఫ్ హీట్ ఆన్ ద ఎర్త్. But why do you think the heat varies from morning to night, season to season, and from place to place? We are listing some variations here. Solar energy and sun rays. So children, now we are going to learn about solar energy and sun rays. What is solar energy? Solar energy means radiant energy emitted by the sun. The sun is the principal source of energy on the earth's surface. So children, sun is the main source of energy for living beings. Energy constantly emitted by the sun is known as solar radiation. When a body gives out energy, it is called రేడియేషన్. సూర్యుడు వదిలే కాంతి వేడిమి రూపంలో శక్తిని విడుదల చేస్తుంది. ఇలా నిరంతరం వదిలే సూర్యకిరణాలనే రేడియేషన్ అంటాం. మోస్ట్ ఆఫ్ ద రేడియేషన్స్ ఆర్ హార్మ్ఫుల్. ద ఎనర్జీ ప్రొడ్యూస్డ్ బై ద సన్ కమ్స్ టు అస్ ఇన్ ద ఫార్మ్ ఆఫ్ సన్స్ రేస్. సూర్యుడు ద్వారా వచ్చే శక్తిని సూర్యకిరణాల ద్వారా మనకు అందుతుంది. ద సన్ రేస్ హ్యావ్ టు పాస్ ఓజోన్ లేయర్. ద హార్మ్ఫుల్ రేస్ ఆర్ రిఫ్లెక్టెడ్ బై ఓజోన్ లేయర్. హవెవర్ వీ ఆల్సో రిసీవ్ మెనీ అదర్ ఫార్మ్స్ ఆఫ్ ఎనర్జీ లైక్ యూవీ రేస్, రేడియో వేవ్స్, ఎక్స్ రేస్ ఫ్రమ్ ద సన్ విచ్ వీ క్యాన్ నెయిదర్ ఫీల్ నార్ సీ. అయినప్పటికీ వివిధ రకాలైన శక్తులు విడుదల చేస్తుంటాయి. ఎలాంటివంటే యూవీ రేస్, ఎక్స్ రేస్, రేడియో వేవ్స్. వీటిని మనం చూడలేము, అనుభూతి చెందలేము. ద సోలార్ రేడియేషన్ రిసీవ్డ్ ఆన్ ద సర్ఫేస్ ఆఫ్ ద ఎర్త్ ఈజ్ కాల్డ్ ఇన్సోలేషన్. ద యాక్చువల్ అమౌంట్ ఆఫ్ సోలార్ ఎనర్జీ రిసీవ్డ్ ఇన్ ద గ్రౌండ్ లెవెల్ ఈజ్ ఓన్లీ ఏ స్మాల్ పోర్షన్ ఆఫ్ వాట్ రీచెస్ ద ఎర్త్ అట్మాస్ఫియర్. దిస్ ఈజ్ బికాస్ అబౌట్ 1/3 of solar energy is reflected back, like a mirror reflecting light, by the
Earth's atmosphere. సౌరశక్తిలో మూడవ వంతు భూ వాతావరణం వల్ల పరావర్తనం చెందుతుంది. ఇన్ఫ్యాక్ట్ సమ్ ఆఫ్ ద హార్మ్ఫుల్ రేస్ ఆఫ్ సన్ లైక్ ద యూవీ రేస్ డోంట్ రీచ్ ద గ్రౌండ్ అండ్ దిస్ హ్యాస్ మేడ్ లైఫ్ పాజిబుల్ ఆఫ్ ద ఎర్త్. సూర్యుడి నుంచి వెలువడే అతినీల లోహిత కిరణాల వంటి ప్రమాదకరమైన కిరణాలు నేలను చేరుకోవు. సో చిల్డ్రన్, అవర్ నెక్స్ట్ టాపిక్ ఈజ్ గ్రీన్ హౌస్, ఆర్ యు క్యాన్ సీ ఏ గ్రీన్ హౌస్. సో లెట్ అస్ డిస్కస్ అబౌట్ గ్రీన్ హౌస్. ఇంట్రెస్టింగ్లీ, హ్యూమన్ సొసైటీస్ హ్యావ్ ట్రైడ్ టు గ్రో క్రాప్స్ ఎవ్రీవేర్ బై క్రియేటింగ్ ఆర్టిఫిషియలీ ఎన్విరాన్మెంట్ ఫర్ ప్లాంట్స్. దస్ వీ గ్రో వెజిటేబుల్స్ అండ్ ఫ్రూట్స్ ఇన్ వెరీ కోల్డ్ రీజియన్స్ by building green houses. These buildings with transparent roofs and walls which allow heat to come in but not escape, we create marsha environments for crops like paddy by irrigating the floods. ante mokkalaku anugunanga vatavaranaanni krutrimanga kalpinchatam, అన్ని చోట్ల పంటలు పండించడానికి మానవులు ప్రయత్నాలు జరుగుతున్నాయి. బాగా చలిగా ఉండే ప్రదేశాలలో హరిత గృహాలు నిర్మించి కూరగాయలు పండ్లు పండిస్తున్నారు. హరిత గృహాల గోడలు పారదర్శకంగా ఉండి ఎండను లోపలికి రాణిస్తాయి, కానీ బయటికి వెళ్ళనివ్వవు. వరికి అనుగుణంగా మడులు కట్టి సాగునీరు ఇచ్చి నీటిని నిల్వ కడతారు. గ్రీన్ హౌస్ ఈజ్ ఏ స్ట్రక్చర్ విత్ వాల్స్ and roof made chiefly of transparent material such as glass in which plants requiring regulated conditions are grown. These structures range in size from small sheds to industrial sized buildings. A miniature greenhouse is known as a cold frame. The ideal temperature inside the greenhouse is about 80 to 85 degrees Fahrenheit. So the first and most important lesson is learning how to keep the internal temperature steady. There are three types of greenhouse. They are lean-to, detached and ridge of furrow or gutter connected. Few learned to greenhouses are used for commercial production because of limitation in size. This type of house is the most popular among hobbyists. Now let us talk about greenhouse effect. The greenhouse effect is a natural process that warms the earth's surface. When the sun's energy reaches the earth's atmosphere, some of it is reflected back to space and the rest is absorbed and re-radiated by greenhouse gases. The absorbed energy warms the atmosphere and the surface of the earth. Greenhouse gases include carbon dioxide, వాటర్ వేపర్, మీథేన్, ఓజోన్, నైట్రో ఆక్సైడ్ అండ్ ఫ్లోరినేటెడ్ గ్యాసెస్. దీస్ మాలిక్యూల్స్ ఇన్ అవర్ అట్మాస్ఫియర్ ఆర్ కాల్డ్ గ్రీన్ హౌస్ గ్యాసెస్ బికాస్ దే అబ్జర్వ్డ్ హీట్. దస్ గ్రీన్ హౌస్ గ్యాసెస్ ట్రాప్ హీట్ విత్ ఇన్ ద సర్ఫేస్. ట్రోపోస్ఫియర్ సిస్టమ్, దిస్ ఈజ్ కాల్డ్ ద గ్రీన్ హౌస్ ఎఫెక్ట్. ఒక గ్రహంపై ఉన్న వాతావరణం వెలువరిచే రేడియేషన్ కారణంగా గ్రహ ఉపరితలంపై పెరిగే ఉష్ణోగ్రత ఈ వాతావరణం లేనప్పుడు పెరిగే ఉష్ణోగ్రత కంటే ఎక్కువగా ఉంటే దానిని గ్రీన్ హౌస్ ప్రభావం అని అంటాం. అయితే గ్రహపు వాతావరణంలో రేడియేటివ్ క్రియాశీలకంగా ఉండే వాయువులు అనగా గ్రీన్ హౌస్ నుండి విడుదలయ్యే వాయువులు అన్ని దిశలలోనూ శక్తిని ప్రసరింపచేస్తాయి.
కొంత భాగం గ్రహ ఉపరితలంపైకి వచ్చి దాన్ని వేడెక్కిస్తుంది. కింద వచ్చే రేడియేషన్ యొక్క తీవ్రత అనగా గ్రీన్ హౌస్ ప్రభావం యొక్క బలం వాతావరణ ఉష్ణోగ్రతపైన వాతావరణంలో ఉన్న గ్రీన్ హౌస్ వాయువుల పరిమాణంపై ఆధారపడి ఉంటుంది. నౌ వీఆర్ గోయింగ్ టు డిస్కస్ అబౌ హౌ ద సన్ రేస్ రీచ్ ద గ్రౌండ్ రేస్ ఫ్రమ్ ద సన్ దట్ రీచ్ ద గ్రౌండ్ డు నాట్ హిట్ ద ఎర్త్ సర్ఫేస్ యూనిఫామ్లీ బికాస్ ఆఫ్ ద కవర్డ్ నేచర్ ఆఫ్ ద ఎర్త్ సర్ఫేస్ కంపేర్ ద టూ పిక్చర్స్ గివెన్ హర్ టు అండర్స్టాండ్ దిస్ సూర్యుని కిరణాలు భూ ఉపరితలం అంతటా ఒకే రకంగా ఉండవు, ఎందుకంటే భూమి ఉపరితలం వంపుగా ఉండటమే దీని యొక్క ముఖ్య కారణం. ద కర్వేచర్ ఆఫ్ ద ఎర్త్ సర్ఫేస్ ద సేమ్ అమౌంట్ ఆఫ్ సోలార్ ఎనర్జీ ఫాల్స్ ఆన్ ఏ స్మాలర్ ఏరియా ఆన్ ద ఈక్వేటర్ అండ్ ఆన్ ఏ లార్జర్ ఏరియా యాజ్ వీ మూవ్ నార్త్ ఆర్ సౌత్ ఆఫ్ ఇట్ దస్ ఇట్ విల్ గెట్ వార్మ్ ఆన్ ద ఈక్వేటర్ దాన్ నియర్ ద పోల్స్ భూమి ఉపరితలం భూమధ్యరేఖ ప్రాంతంలో తక్కువ విస్తీర్ణంలో ఉంటే భూమధ్యరేఖ నుంచి ఉత్తరానికి లేదా దక్షిణానికి వెళ్తుంటే ఎక్కువ విస్తీర్ణం ఉంటుంది. అందుకే ధ్రువాల దగ్గర కంటే భూమధ్యరేఖ వద్ద ఎక్కువ వేడిగా ఉంటుంది. యు క్యాన్ సీ దట్ విల్ ద సన్ రేస్ ఫాల్ ఎట్ అబౌట్ 90 degrees ఆన్ ద ఈక్వేటర్ దే ఫాల్ స్లాంటింగ్లీ టువర్డ్స్ ద పోల్స్ దిస్ ఈజ్ కాల్డ్ ద యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ భూమధ్యరేఖ వద్ద సూర్యుని కిరణాలు లంబకోణంలో అంటే 90 degrees పడుతుండగా ధ్రువాల వైపు పోతున్న కొద్దీ ఏటవాలుగా పడుతుండటం మనకు తెలుసు. భూమి ఉపరితలాన్ని సూర్యుని కిరణాలు తాకే కోణాన్ని పతన కోణం అని అంటాం. వన్ మోర్ ఇంపార్టెంట్ ఆస్పెక్ట్ ఈజ్ యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ ఏ రే ఆఫ్ లైట్ హిట్స్ ఏ సర్ఫేస్ ఎట్ ఏ పాయింట్ ద యాంగిల్ బిట్వీన్ ద నార్మల్ అండ్ ద రే ఆఫ్ లైట్ ఈజ్ కాల్డ్ ద యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ ద యాంగిల్ ఎట్ విచ్ ద రేస్ ఫాల్ ఆన్ ద ఎర్త్ సర్ఫేస్ అండర్స్టాండ్ డిఫరెన్స్ ద యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ మేక్స్ ఫర్ ద అమౌంట్ ఆఫ్ ఎనర్జీ రిసీవ్డ్ ఆన్ ద సర్ఫేస్ త్రూ మోర్ ఇంటెన్సివ్ సన్ రేస్ ఫాల్ ఈక్వేటేరియల్ రీజియన్ ఇట్ ఈజ్ యూజ్లీ క్లోడ్ దేర్ ఆఫ్టర్ మిడ్ డే అండ్ లెస్ సన్ రేస్ ఫార్ ఆన్ ద గ్రౌండ్ హిన్స్ ఈక్వేటేరియల్ రీజియన్స్ ఆర్ నాట్ యాజ్ వార్మ్ ఏ రీజియన్స్ ఇమీడియట్లీ నార్త్ ఆర్ సౌత్ ఆఫ్ దెమ్ ఓకే చిల్డ్రన్ అస్ ద ఎర్త్ గోస్ అరౌండ్ ద సన్ ఇన్ ద కోర్స్ ఆఫ్ ద ఇయర్ ద యాంగిల్స్ ఆఫ్ ఇన్సిడెంట్స్ కన్స్టెంట్లీ చేంజ్ ద యాంగిల్ ఆఫ్ ఇన్సిడెంట్స్ ఇంక్రీజెస్ ఇన్ ద నార్త్ ద మంత్స్ ఆఫ్ నవంబర్ డిసెంబర్ అండ్ డిక్రీజెస్ ఇన్ ద మంత్స్ ఆఫ్ మే అండ్ జూన్ సూర్యుడు చుట్టూ భూమి తిరుగుతున్న సంవత్సర కాలంలో పతన కోణాలు నిరంతరం మారుతూ ఉంటాయి. అదేవిధంగా ఉత్తర భాగంలో నవంబర్ డిసెంబర్ నెలల్లో పతన కోణం పెరుగుతుంది, మే జూన్ నెలల్లో తగ్గుతూ ఉంటుంది. ద నెక్స్ట్ టాపిక్ ఈజ్ ల్యాండ్ అండ్ వాటర్ కంట్రాస్ట్ ద టెంపరేచర్ డిస్ట్రిబ్యూషన్ ఓవర్ ల్యాండ్ అండ్ ఓషన్స్ ఈజ్ మచ్ డిఫరెంట్ అండ్ వ్యారియింగ్ ల్యాండ్ ఈజ్ గుడ్ కండక్టర్ ఆఫ్ హీట్ భూమి మంచి ఉష్ణవాహకం ఐ విల్ బీ వెరీ క్లియర్ ఇఫ్ యు మేజర్ టెంపరేచర్ ఆఫ్ ప్లేసెస్ ఓవర్ కాంటినెంట్స్ అండ్ ఓషన్స్ ల్యాండ్ ఈజ్ కన్సిడర్డ్ యాజ్ గుడ్ కండక్టర్ ఆఫ్ హీట్ వేరస్ వాటర్ బాడీస్ ఆర్ డిఫరెంట్ విల్ ల్యాండ్ గెట్స్ హీటెడ్ అండ్ కూలర్డ్ క్విక్లీ ఓషన్స్ విల్ టేక్ టైమ్ టు హీట్ అండ్ కూల్ భూమి వేడిని బాగా ప్రసరింపచేస్తుంది, కానీ నీరు ఆ విధంగా ఉండదు. భూమి చాలా త్వరగా వేడెక్కి త్వరగా చల్లబడుతుంది. దీనికి వ్యతిరేకంగా సముద్రాలు వేడెక్కటానికి చల్లబడటానికి చాలా సమయం పడుతుంది.
The atmosphere or the air around us is not heated directly by the rays of the sun. In fact, it also the rays to pass through without being heated by them. The sun rays first heat the earth's surface. This is turn beings to radiate heat which heats up the air around us. It is warm near the surface of the earth compared to higher reaches of the atmosphere. భూమికి దగ్గరగా ఎక్కువ వేడిమిగా ఉండి పైకి వెళ్తున్న కొద్దీ చల్లబడుతుంది. ఓకే చిల్డ్రన్, నౌ లెట్ అస్ లెర్న్ సమ్ మోర్ పాయింట్స్ ఆన్ టాపిక్ హీటింగ్ ఆఫ్ ద అట్మాస్ఫియర్. డ్యూ టు ద కెమికల్ కంపోజిషన్స్ ఆఫ్ ద అట్మాస్ఫియర్, మోస్ట్ ఆఫ్ ద ఇన్ఫ్రారెడ్ రేడియేషన్ ఎమిటెడ్ బై ద వార్మ్ సర్ఫేస్ నెవర్ రీచెస్ స్పేస్. ఇన్స్టెడ్ the radiation is reflected or absorbed by compounds known as greenhouse gases. When these compounds absorb the infrared radiation from the surface, the atmosphere heats. Children, do you know what causes atmospheric heating? The atmosphere is heating by several complex processes. But the source of nearly all atmospheric heating is the sun. Locally, air may be heated by processes that do not really directly on the sun, such as volcanic eruptions, lightning strikes, forest fires, or human activity, such as power generation and heavy industry. But these heat sources are insignificant compared to solar radiation. Children, what happens when the atmosphere is heated? The bubble of air rises into the atmosphere. As it rises, the bubble cools with the heat contained in bubble moving into the atmosphere. As the hot air mass rises, the air is replaced by the surrounding cooler, more dense air, what we feel as wind. Children, let's have a look on another topic, heat balance. The heat the earth receives from the sun is radiated back by the earth in different ways. As we say about on third of it is immediately reflected back into the space. The rest heats up the earth surface, which in turn heats the atmosphere and eventually is radiated in the space. This complete radiation of the heat received from the sun is important. If the entire heat radiated back, then every day the amount of heat that remains will accumulate and it will become hotter and hotter. On the other hand, if the earth received less heat than it gave out in radiation, it would get కూలర్ అండ్ కూలర్. సూర్యుడి నుంచి భూమి పొందే వేడి వివిధ పద్ధతుల్లో వికిరణం చెందుతుంది. వికిరణం చెందిన వేడి వెంటనే తిరిగి ఆకాశంలోకి పరావర్తనం చెందుతుంది. భూమిని వేడెక్కించి తర్వాత వాతావరణం వేడెక్కడం జరుగుతుంది. సూర్యుడి నుంచి వికిరణమయ్యే మొత్తం వేడి ముఖ్యమైనది. వేడిమి తిరిగి పూర్తిగా వికిరణం చెందకపోతే భూమి మీద ఉండిపోయి వేడి రోజు రోజుకు పెరుగుతూ భూగోళం మరింత వేడెక్కుతూ ఉంటుంది. దీనికి వ్యతిరేకంగా భూమి పొందుతున్న వేడిమి కంటే ఎక్కువ వికిరణం జరిగితే రాను చల్లగా మారిపోవడం జరుగుతుంది.
Okay, children, you observe absolutely flat land over a long stretch. Everywhere the land seems to be slightly undulating and sloping, resulting in variations in the amount of solar energy received on the land. Will it be more on flat land or sloping land? Will the two sides of a mountain front receive the same amount of the sun rays? భూమి ఎత్తుపల్లాలతో వాలులతో కనబడుతూ భూమికి అందే సౌరశక్తిలో అనేక రకాలుగా తేడా కనబడుతూ ఉంటుంది. సమ్ గ్యాసెస్ లైక్ కార్బన్ డయాక్సైడ్ ప్రివెంట్ రేడియేషన్ ఆఫ్ హీట్ ఫ్రమ్ ద ఎర్త్. కార్బన్ డయాక్సైడ్ ఇన్ ద అట్మాస్ఫియర్ ఇంక్రీజెస్ డ్యూ టు ఇంక్రీజ్డ్ యూజ్ ఆఫ్ డీజిల్ అండ్ పెట్రోల్, కటింగ్ డౌన్ ఆఫ్ ఫారెస్ట్ ఎక్సెట్రా. If the carbon dioxide proportions in the atmosphere increases, then less heat will be radiated, causing an increase in the global temperatures. This results in what is called the global warming. Global warming is an aspect of climate change and long-term heating of the Earth's climate. It is caused by increased concentrations of greenhouse gases in the atmosphere, mainly from human activities such as burning flares and farming. బొగ్గు పులుసు వాయువు వంటి కొన్ని వాయువులు భూ వికిరణాన్ని అడ్డుకోవడం జరుగుతుంది. డీజిల్, పెట్రోల్ వంటి వాటి వినియోగం పెరగటం వలన అడవులను నరికివేయటం, వాతావరణంలో బొగ్గు పులుసు వాయువు పెరుగుతుంది. వాతావరణంలో బొగ్గు పులుసు వాయువు శాతం పెరిగితే గిరణం తగ్గి ప్రపంచ ఉష్ణోగ్రతలు పెరుగుతాయి. దీనినే భూగోళం వేడెక్కడం అని అంటాం. యు క్యాన్ సీ ద పిక్చర్ ఇన్ ఓల్డ్ మ్యాప్. ఇక్కడ మనం చూస్తున్నటువంటి ప్రపంచ పటాన్ని మనం గమనిస్తే, ఈ ప్రపంచ పటంలో ఉష్ణోగ్రతల గురించి మనం తెలుసుకుందాం. భూమధ్యరేఖ ప్రాంతాన్ని చూస్తే ఈ ప్రాంతంలో ఎక్కువ వేడిగా ఉండేటటువంటి కొన్ని దేశాలను, కొన్ని ప్రాంతాలు మనకు ఇక్కడ కనిపిస్తూ ఉన్నవి. అదేవిధంగా ధ్రువ ప్రాంతాలు ఉండేటటువంటి, అంటే పోలార్ రీజియన్స్ గురించి మనం ముందు తెలుసుకున్నాం కాబట్టి, ఆ ప్రాంతాలలో తక్కువ ఉష్ణోగ్రతను మనం చూస్తున్నాం. ఎందుకంటే సూర్యుని కిరణాలు భూమధ్యరేఖపైన నిటారుగా పడటం వలన భూమధ్యరేఖ ప్రాంతం వేడిగా ఉంటుంది. అదేవిధంగా వంపు తిరిగి ఉండటం వలన ధ్రువ ప్రాంతాలకు తక్కువ సూర్యకిరణాలు పడతాయి. అందువలన ఉష్ణోగ్రతలలో పలు ప్రాంతాలలో ఉండేటటువంటి తేడాలను మనం గమనించవచ్చు.